พี่น้อง ผู้ข้ามาส่งกำลังใจให้ทีมงานแดนเซอร์หางเครื่องของแม่ทัพดอกเหมย พี่น้องเอ๋ย รถตู้แม่ทัพดอกเหมย แดนเซอร์แม่ทัพดอกเหมย ประสบอุบัติเหตุ พุ่งชนรถมอเตอร์ไซค์ที่จอดติดไฟแดงบริเวณถนนมหาสารคามโกสุมพิสัย จุดแยกปากทางบ้านบ่อน้อย ตำบลท่าสองคอน อำเภอเมือง จังหวัดมหาสารคาม เป็นเหตุให้มีผู้เสียชีวิตหนึ่งราย บาดเจ็บอีกสามราย ต้องรีบนำส่งโรงพยาบาล ท่ามกลางความตกใจของพี่น้องป้องปายผู้อยู่บริเวณนั้น พี่น้องเอ๋ย อุบัติเหตุเนาะ โอ้ย จั่งซี้ล่ะ ขาวิดดิน พี่น้องเอ๋ย อันตรายคัก บ่ว่าสิเป็นศิลปิน บ่ว่าสิเป็นแดนซอกแดนเซอร์ หางเครื่องก็ดีดอก ทีมงานแผนกต่างๆ ก็ดีดอก คันได้เดินทางแล้ว โอ้ย อันตราย พี่น้อง แนวขาวิดดิน ผู้เฒ่าว่านั่นนะ อันนี้เป็นรถตู้ รีบรถทีมงานของแม่ทัพดอกเหมย บัดนี้รถมอเตอร์ไซค์จอดอยู่ไฟแดงพะนะว่านั่นน่ะ จักเหตุจั่งใดบุ ตำรวจเพิ่นก็สิสอบสวนสาเหตุอุบัติเหตุอยู่ ว่ามันมีต้นสายปลายเหตุจั่งใด เบื้องต้นนั่นคือมอเตอร์ไซค์จอดอยู่แล้วรถตู้ไปชนพะนะว่านั่นน่ะ เสียชีวิตหนึ่งราย แล้วก็บาดเจ็บอีกสามราย พี่น้องเอ๋ย แม่ทัพดอกเหมยก็มาเขียนโพสต์ว่า กรณีอุบัติเหตุที่เกิดขึ้น ดอกเหมยขอแสดงความเสียใจกับญาติผู้บาดเจ็บและเสียชีวิตด้วยนะคะ ว่าซั่นว่า แม่ทัพดอกเหมยออกมาเขียนไว้แล้ว ทางแสนสถาน สามีของแม่ทัพดอกเหมยก็มาแชร์โพสต์แม่ทัพ แล้วก็เขียนว่า สิ่งที่บ่อยากให้เกิด ผมขอแสดงความเสียใจกับผู้เสียชีวิตและผู้บาดเจ็บด้วยนะครับ ว่าซั่นว่านั่นน่ะ กลับมาแสดงความเสียใจนำเนาะ เฮาก็บ่อยากให้เกิดดอกอุบัติเหตุก็ได้ พี่น้องเอ๋ย จั่งซี้ล่ะ ขับรถขับลา เป็นกำลังใจให้ผู้เดินทางสู่ผู้สู่คน ให้กับศิลปิน ให้กับหางเครื่อง ให้กับเจ้าหน้าที่ สู่แผนก สู่ผู้สู่คนนั่นล่ะ กับศิลปินหมอลำเฮา คณะหมอลำเฮา เดินทางไกลปลอดภัย ปลอดภัยเด้อ ขับรถก็ค่อยไปค่อยมา ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ เทวดาคุ้มครอง ขับคึกคะนองยมพบาลจะถามหา ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่กับพวงหรีด ค่อยไปค่อยมา ให้มีสติ ให้มีสติ ก็เฮาบ่ไปชนเขา เขาก็มาชนเฮา ลางเทื่อนั่นน่ะ หั่นละ จั่งเป็นฮักเป็นห่วงสู่ผู้สู่คน เมาอย่าขับ ขับอย่าโทรเนาะ คันอยากหลับอยากนอนก็หาบักส้มบักแซวมาจับมาแจบ หาเครื่องชูกำลังมากินก่อน คันมีผู้เปลี่ยนได้ก็เปลี่ยนกันขับ พี่น้องเอ๋ย ด้วยรักและเป็นห่วง ก็แล้วกัน ส่งกำลังใจให้กับครอบครัวผู้บาดเจ็บผู้เสียชีวิตนำเด้อ เป็นกำลังอกกำลังใจให้สู่กำสู่ฝ่าย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ